హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్. మీరు చూస్తున్నారు చిన్న షాన్ ఆప్షన్స్. సో ఈరోజు అయితే మనం ఒక చిన్న ప్రోడక్ట్ని అయితే అన్బాక్సింగ్ అయితే చేద్దాం. సో ఇది మనకి చాలా యూస్ఫుల్ అనమాట. సో ఇప్పుడు మీరు ఇంటర్నల్ మైక్ నుంచి నా వాయిస్ అయితే వింటున్నారు. సో మనం ఇన్ని రోజులు ఈ మైక్ని అయితే యూజ్ అయితే చేయలేదన్నమాట మనం. సో ఇక్కడ మనకు 3.5mm హెడ్ ఫోన్ జాక్ ఉంటే దీన్ని డైరెక్ట్ ప్లేస్ అయితే చేసి మనం సో ఆడియోని రికార్డ్ చేసుకునే వాళ్ళము. సో ఇప్పుడు మనం రికార్డ్ చేయాలనుకుంటే మనకు ఒక చిన్నది 3.5mm హెడ్ ఫోన్ జాక్ అయితే కావాలి. అది లైట్నింగ్ పోర్ట్తో కనెక్టర్ అయితే కావాలన్నమాట. సో దానికోసం మనం ఈ ప్రోడక్ట్ని అయితే తెప్పించాము. సో ప్రోడక్ట్ చిన్నదే. సో వీళ్ళు ఈ విధంగా అయితే పంపించారు. సో చాలా సెక్యూర్గా అయితే పంపించారు. సో నేను యాపిల్ ఆఫీషియల్ వెబ్సైట్ నుంచే తెప్పించాను ఈ ప్రోడక్ట్ని అయితే. సో దీనివల్ల యూజెస్ ఏంటి, అదేవిధంగా ఇది ఎవరికి ఉపయోగపడుతుంది అన్న దాని గురించి కంప్లీట్గా మనం వీడియోలో అయితే మాట్లాడుకుందాం. సో ఫస్ట్ అయితే మనం అన్బాక్సింగ్ అయితే చేసేద్దాం. సో అంతకుముందు వీడియోని ఇంకా లైక్ చేయకుండా ఉంటే లైక్ అయితే చేయండి. ఇంకా మన ఛానల్ ఏమైనా సబ్స్క్రైబ్ చేయకుండా ఉంటే సబ్స్క్రైబ్ అయితే చేయండి. ఇంకా ఆలస్యం చేయకుండా మనం అన్బాక్సింగ్ అయితే స్టార్ట్ చేసేద్దాం. ఓకే, మనకి బాక్స్లో అయితే సో యూజర్ మాన్యువల్ ఒకటి, అదేవిధంగా వారంటీకి సంబంధించి క్లెయిమ్ ఏ విధంగా చేసుకోవడం దాని గురించి ఉందన్నమాట. తర్వాత మనకి ఇదే అనమాట. సో మనకి లైట్నింగ్ టు హెడ్ ఫోన్ జాక్ ఇదే అనమాట. సో దీన్ని మనం ఇక్కడ ఈ మైక్ ఉంది కదా, సో ఈ మైక్ని మనం ఇందులోకి అయితే కనెక్ట్ అయితే చేయాల్సి ఉంటుంది. ఈ విధంగా కనెక్ట్ చేసుకొని ఇప్పుడు మనం ఐఫోన్కి ఛార్జర్ పిన్ ఉంటుంది కదా, సో అక్కడ మనం దీన్ని అయితే యూజ్ చేసుకోవాలన్నమాట. సో అందుకోసం ఇప్పుడు దీన్ని అయితే తెప్పించడం జరిగింది. ఇదే అనమాట మనం ఇప్పుడైతే అన్బాక్సింగ్ అయితే చేసింది. సో దీని యూజెస్ ఏంటో చూద్దాం. సో ముందుగా ఎవరైతే యూట్యూబర్స్ ఉంటారో సో వాళ్ళకి ఆడియో రికార్డ్ చేసుకోవడం కోసం, సో అదేవిధంగా ఐఫోన్ యూజ్ చేస్తూ ఎవరైతే మనం స్టూడియో సెటప్ కానీ లేదంటే ఐఫోన్ని యూజ్ చేసి మీరు బ్లాగింగ్ చేసుకుంటూ వెళ్తుంటారు కదా, సో అటువంటి వాళ్ళకి ఆల్రెడీ తెలిసే ఉండొచ్చు, లేదంటే ఇంకా కొత్త క్రియేటర్స్ ఎవరైనా ఉంటే వాళ్ళకి యూస్ఫుల్గా ఉంటుందని ఈ వీడియో అయితే చేస్తున్నా. సో వాళ్ళకి కనెక్టర్ అనేది చాలా ఇంపార్టెంట్ అనమాట. సో మనకి ఐఫోన్కి అయితే 3.5mm హెడ్ ఫోన్ జాక్ అయితే ఉండదు, మనకి లైట్నింగ్ పోర్ట్ అయితే ఉంటుంది. అక్కడ కనెక్ట్ చేయాలనుకుంటే సో మనకి ఇది చాలా ఇంపార్టెంట్ అనమాట. సో ఇటు సైడ్ మనం సో అక్కడ మనకి మైక్ ఉంటుంది కదా, సో మైక్ పిన్ అయితే మనం ఇక్కడ ఇన్సర్ట్ అయితే చేస్తాం. సో దీన్ని అయితే మనం ఛార్జింగ్ పోర్ట్ ఉంటుంది కదా మొబైల్లో, సో అక్కడైతే మనం దీన్ని కనెక్ట్ అయితే చేస్తాం అనమాట. సో ఆ విధంగా అప్పుడు మనం ఆ తర్వాత మనం ఆడియోని అయితే రికార్డ్ అయితే చేసుకోవచ్చు. అదేవిధంగా సో మీ దగ్గర ఓల్డ్ హెడ్ ఫోన్స్ అయితే ఉన్నాయి, సో మంచి క్వాలిటీవి ఓల్డ్ హెడ్ ఫోన్స్ అయితే ఉన్నాయి. సో అప్పుడు మీరు యూజ్ చేయాలనుకోండి, సో మీరు చాలా బడ్జెట్లో ఒక 6,000 కానీ 7,000 కానీ పెట్టి మీకు హెడ్ ఫోన్స్ అయితే తీసుకొని ఉంటారు, గేమింగ్ హెడ్ ఫోన్స్ అని. సో ఏదైనా సరే అవి మీకు దాదాపు 3.5mm హెడ్ ఫోన్ జాక్ అయితే వస్తుంది. సో మీరు ఐఫోన్ తీసుకున్న తర్వాత అవి వేస్ట్ అయితే అవుతుంది అనమాట. సో అలా కాకుండా ఉండాలనుకుంటే సో మీరు ఇది ఒక లైట్నింగ్ పోర్ట్ ఒకటి తీసుకున్నారనుకోండి, సో 900 పెట్టి సో మీరు దీని నుంచి డైరెక్ట్గా అయితే కనెక్ట్ అయితే చేసుకోవచ్చు. సో ఇది చాలా చిన్నగా అయితే ఉంది, కాంపాక్ట్గా అయితే ఉందన్నమాట. సో మరీ మీకు లెంత్ అయితే లేదు, సో చాలా మంచిగా అయితే ఉంది. అందుకోసమే వీళ్ళు అంత ప్రైస్ పెట్టారేమో. సో 900 దీని ప్రైస్ అయితే కనుక. సో మీరు అలా ఇయర్ ఫోన్స్ కూడా మీరు యూజ్ అయితే చేసుకోవచ్చు. సో మీకు ఇప్పుడు యాపిల్ ఇయర్ ఫోన్స్ తీసుకోవాలనుకున్నా కూడా మనకి దాదాపుగా 2000 వరకు అయితే ఉంటుంది. సో అరౌండ్ 1200 నుంచి 2000 కానీ 2500 వరకు ఉంటుందన్నమాట. సో మీరు ఇయర్ ఫోన్స్ తీసుకోవాలనుకున్నా సో మీరు అదే ఓల్డ్ మీకు కొంచెం బడ్జెట్ మీకు సెట్ అయ్యేంత వరకు సో మీరు ఓల్డ్ ఇయర్ ఫోన్సే సో దీన్ని మీరు హ్యాపీగా దీన్ని పర్చేస్ చేసుకుంటే ఓల్డ్ ఇయర్ ఫోన్స్ మీరు హ్యాపీగా యూజ్ అయితే చేసుకోవచ్చు అనమాట. సో ఈ రెండు విషయాలకి ఇదైతే చాలా యూస్ఫుల్ అనమాట. అదేవిధంగా సో ఎవరైతే బ్లాగర్స్ ఉంటారో సో బ్లాగర్స్కి కూడా మీరు ఒక బ్లాగింగ్ కిట్ సెటప్ చేసుకోవాలనుకోండి సో త్రూ ఐఫోన్, సో అప్పుడు కూడా మీకు ఈ కనెక్టర్ అనేది చాలా యూస్ఫుల్ అనమాట. సో దీని లింక్ అయితే నేను డిస్క్రిప్షన్లో అయితే ఇస్తాను. మీరు అక్కడ నుంచి ప్రోడక్ట్ కావాలనుకుంటే మీరు డైరెక్ట్గా అఫీషియల్ వెబ్సైట్లోకి వెళ్తారు. సో ఆ లింక్ నుంచి వెళ్తే కనుక సో అక్కడ నుంచి మీరు పర్చేస్ అయితే చేసుకోండి. సో ఇప్పుడు మనం దీని ఆడియో టెస్ట్ కూడా చూద్దాం. సో ఇప్పటివరకు మీరు ఇప్పటికీ నా ఇంటర్నల్ మైక్ ఉంది కదా, సో ఐఫోన్కి వచ్చిన ఇంటర్నల్ మైక్తోనే మాట్లాడుతున్నాను అనమాట. ఇప్పుడు మనం దీన్ని కనెక్ట్ చేద్దాం. సో కనెక్ట్ చేసిన తర్వాత వాయిస్ ఎలా ఉందో మీరే కామెంట్ బాక్స్లో అయితే చెప్పండి. ఓకే, ఇప్పుడైతే మీరు వింటుంది సో ఇప్పుడు నా మైక్ నుంచి అనమాట. సో మన లైట్నింగ్ టు హెడ్ ఫోన్ జాక్ ఏదైతే ఉందో దానికైతే మన మైక్ అయితే కనెక్ట్ అయితే చేసాము. సో ఇప్పుడు వాయిస్లో మీకు ఏమైనా డిఫరెన్స్ అనిపిస్తుందో లేదో సో ఒకసారి కామెంట్ బాక్స్లో అయితే రాయండి. సో ఇది ఈ విధంగా అయితే వాయిస్ అయితే ఉంటుందన్నమాట. సో అందుకోసమే మనం ఆ ప్రోడక్ట్ని అయితే పర్చేస్ అయితే చేసాము. సో ఇది అనమాట ఓవరాల్గా అయితే.
ఐ హోప్ ఈ వీడియో మీ అందరికీ నచ్చిందని అనుకుంటున్నాను. సో ఈ వీడియో కనుక నచ్చితే ప్లీజ్ లైక్ అయితే చేయండి. సో ఈ ప్రోడక్ట్ లింక్ అయితే నేను డిస్క్రిప్షన్లో ఇస్తాను, మీరు అక్కడ నుంచి అయితే పర్చేస్ అయితే చేయండి. సో అది డైరెక్ట్ అఫీషియల్ వెబ్సైట్ లింక్ అయితే ఉంటుందన్నమాట. సో మీరు ఎక్కడ థర్డ్ పార్టీ యాప్స్లోకి వెళ్ళి అక్కడ నుంచి అయితే పర్చేస్ చేయకండి. సో అదైతే మీకు వర్క్ అయితే అవ్వవు. సో ఇది ఓవరాల్గా అయితే ఐ హోప్ ఈ వీడియో మీ అందరికీ నచ్చిందని అనుకుంటున్నాను. ఈ వీడియో కనుక మీకు నచ్చితే ప్లీజ్ లైక్ అయితే చేయండి. ఇంకా మన ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేయకుండా ఉంటే సబ్స్క్రైబ్ అయితే చేసుకోండి. ఇలాంటి మరిన్ని వీడియోస్తో మీ ముందుకైతే వస్తాను. థ్యాంక్ యూ ఆల్.